이번에는 비밥 드론 2와 스카이 컨트롤러를 연동해보고 기본적인 조작법을 알아보겠습니다. 먼저 스마트 기기에 프리플라이트 3 어플리케이션을 설치합니다. 스토어 검색을 통해 설치할 수 있으며 어플은 무료로 제공됩니다. 비밥 드론 2와 스카이 컨트롤러의 전원을 각각 켜줍니다. 스마트 기기의 와이파이 설정으로 가서 스카이 컨트롤러가 제공하는 네트워크에 연결해줍니다. 앞서 다운로드한 프리플라이트 3 어플리케이션을 실행하면 컨트롤러와의 연결이 완료됩니다. 비밥 드론 2와의 연결은 와이파이 아이콘을 눌러 연결 가능한 네트워크 목록을 확인하고 비밥 2를 선택하면 완료됩니다. 기본적인 조작을 해보겠습니다. 스카이 컨트롤러 우측 조정 스틱 바로 아래에 이착륙 버튼으로 비행을 시작할 수 있습니다. 우측 스틱으로 상승 및 하강, 그리고 좌우 수평 이동을 할 수 있습니다. 왼쪽 스틱으로 전진과 후진, 그리고 좌우 회전을 할 수 있습니다. 스카이 컨트롤러 좌측 손잡이 부분의 녹화 버튼을 누르면 동영상을 녹화할 수 있습니다. 동영상은 본체에 내장된 메모리에 저장됩니다. 여기까지 비밥 드론 2와 스카이 컨트롤러 연동기 및 비행을 마치겠습니다. 컨트롤러 우측 조정 스틱 바로 아래에 이착륙 버튼으로 비행을 시작할 수 있습니다. 우측 스틱으로 상승 및 하강, 그리고 좌우 수평 이동을 할 수 있습니다. 왼쪽 스틱으로 전진과 후진, 그리고 좌우 회전을 할 수 있습니다. 스카이 컨트롤러 좌측 손잡이 부분의 녹화 버튼을 누르면 동영상을 녹화할 수 있습니다. 동영상은 본체에 내장된 3 어플리케이션을 설치합니다. 스토어 검색을 통해 설치할 수 있으며 어플은 무료로 제공됩니다. 비밥 드론 2와 스카이 컨트롤러의 전원을 각각 켜줍니다. 스마트 기기의 와이파이 설정으로 가서 스카이 컨트롤러가 제공하는 네트워크에 연결해줍니다. 이번에는 비밥 드론 2와 스카이 컨트롤러를 연동해보고 기본적인 조작법을 알아보겠습니다. 먼저 스마트 기기에 프리플라이트 앞서 다운로드한 프리플라이트 3 어플리케이션을 실행하면 컨트롤러와의 연결이 완료됩니다. 비밥 드론 2와의 연결은 와이파이 아이콘을 눌러 연결 가능한 네트워크 목록을 확인하고 비밥 2를 선택하면 완료됩니다. 기본적인 조작을 해보겠습니다. 스카이